నా జుట్టు చూసి చాలా మంది బావుందంటారు. థాంక్ యూ సో మచ్ అండి. అండ్ ఈరోజు మన వీడియో ఏంటి అంటే జుట్టు త్వరగా పెరగటానికి, అలాగే ఒత్తుగా పెరగటానికి ఏం చేయాలి అని అడుగుతున్నారు. సో, మనం కొన్ని టిప్స్ అనేవి మాట్లాడుకుంటూనే ఈ ప్యాక్ ఏంటి అనేది చూసేద్దాము. సో, వీడియో ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. అండ్ చూస్తే గనక తప్పకుండా లైక్ చేయండి. హలో! హాయ్! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రీవిద్య తెలుగమ్మాయి. సో, ఈరోజు నేను మీతో షేర్ చేస్తున్న వీడియో అండి. సో చాలా మందికి యూజ్ అయ్యే వీడియో అనమాట. హెయిర్ గ్రోత్ అవ్వటానికి ఒక మంచి హెయిర్ మాస్క్ చెప్తున్నాను. సో చాలా బాగా హెల్ప్ అవుతుంది. హెయిర్ అనేది షైనీగా ఉంటుంది. సో డాండ్రఫ్ లేకుండా, హెయిర్ ఫాల్ అనేది లేకుండా హెయిర్ గ్రోత్ మెయిన్గా ఫోకస్ అనమాట. సో హెయిర్ గ్రోత్ అనేది జరగటానికి ఈ యొక్క హెయిర్ మాస్క్ అనేది చాలా బాగా హెల్ప్ అవుతుంది. జస్ట్ 2 ఇంగ్రీడియంట్సే యూజ్ చేస్తున్నాను. సో ఈ 2 ఇంగ్రీడియంట్స్ హ్యాపీగా మనం అప్లై చేసుకోవచ్చు. హెయిర్ అనేది చాలా సిల్కీగా, షైనీగా కూడా ఉంటుంది. సో ఇంకా మనం లేట్ చేయకుండా వీడియో స్టార్ట్ చేసే ముందు మన ఛానల్ ఎవరన్నా ఫస్ట్ టైం చూస్తే కనుక ఒక్కసారి సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. దానివల్ల నేను ఏ వీడియో పోస్ట్ చేసినా మీరు ఈజీగా నా వీడియోస్ అనేవి చూడొచ్చు. సో ఇంకా లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేసేద్దాం. సో ఇక్కడ మనం రెమెడీ స్టార్ట్ చేసే ముందు నేను ఇక్కడ ఏం తీసుకుంటున్నానంటే బనానాస్ అండి. మనకి ఏంటి అంటే బనానాస్ కొన్ని పాడైపోతూ ఉంటాయి. అవి పాడైపోయి అలా పడేయటం కన్నా ఈ యొక్క రెమెడీ అనేది ట్రై చేయండి. చక్కగా మనకి ఎటువంటి వేస్టేజ్ లేకుండా ఉంటుంది. జుట్టు కూడా పెరగటానికి హెల్ప్ అవుతూ ఉంటుంది. నిజంగా బనానా వల్ల జుట్టు పెరుగుద్దా అని అడుగుతారు. సో నిజంగా అండి, జుట్టు అనేది చక్కగా పెరుగుతుంది. సో దాంతోపాటు ఏంటి అంటే మనం ఓన్లీ ఇది అప్లై చేసుకుంటమే కాకుండా మనం తినటం వల్ల కూడా మనకి చాలా బాగా ఉపయోగం అనేది ఉంటుంది జుట్టు పెరగటానికి. ఇందులో ఎక్కువగా పొటాషియం ఉంటుందండి. సో ఏం చేస్తుందంటే మనం ఇంటర్నల్గా తీసుకుంటాం వల్ల బ్లడ్ సర్క్యులేషన్ని ఇంప్రూవ్ చేస్తుంది. సో బ్లడ్ సర్క్యులేషన్ ఇంప్రూవ్ చేయటం వల్ల ఏమవుతుంది అంటే మనకు కావాల్సిన పోషకాలు అన్నీ ఒక కుదుళ్ళకి వెళ్తాయి అన్నమాట. హెయిర్ ఫాలికల్స్ చక్కగా అందుకుని జుట్టు పెరగటానికి హెల్ప్ అవుతూ ఉంటుంది. సో బనానా తినటమే కాకుండా ఇలాగ ఎక్స్టర్నల్గా కూడా మనం చక్కగా అప్లై చేసుకోవచ్చు. దీనివల్ల ఏదైనా సైడ్ ఎఫెక్ట్ వచ్చేస్తుందా, మాకు జుట్టు ఊడిపోద్దా అనుకుంటారు, కానీ ఏమి ఉండదండి. సో దీనివల్ల మనకి చాలా లాభాలు ఉన్నాయి. అండ్ మనకి ఈ యొక్క అరటిపండు మనము జుట్టుకి రాయటం వల్ల జుట్టు చాలా సిల్కీగా ఉంటుంది. సో ఇప్పుడు మనకి ఏంటంటే వర్షాకాలం చాలా ఫ్రీజీగా అయిపోతూ ఉంటుంది కాబట్టి జుట్టు పిచ్చి పిచ్చిగా ఉంటుంది. సో అలా లేకుండా జుట్టు అనేది చాలా సాఫ్ట్‌గా, స్మూత్‌గా, షైనీగా ఉండటానికి, దాంతోపాటు జుట్టు కూడా పెరగటానికి హెల్ప్ అవుతూ ఉంటది. సో నేనేం చేశా అంటే చిన్న అరటిపళ్ళు ఒక 4-5 వరకు తీసుకున్నానండి. సో మీ యొక్క జుట్టు నేనేంటి అంటే హెయిర్ మొత్తం రాస్తాను. స్కాల్ప్‌కే కాకుండా జుట్టంతా రాద్దాం అని ఫిక్స్ అయ్యాను. సో అందుకని కొంచెం ఎక్కువగానే తీసుకున్నా. సో మీరు కూడా కొంచెం ఎక్కువగా తీసుకొని అప్లై చేసుకోవచ్చు. సో జుట్టు పెరుగుదలకి బనానా మనకి చాలా బాగా హెల్ప్ అవుతుంది. సో ఇంక మనం తయారీ విధానం చూసేద్దాము. సో ఏంటి అంటే ఈ యొక్క బనానాస్ కట్ చేసుకున్నవి ఒక మిక్సీ జార్‌లోకి తీసుకొని, సో కొంచెం వాటర్ అనేది తీసుకుందాము. సో దాన్ని బట్టి మనకి కొంచెం లిక్విడ్ ఫామ్‌లో ఉంటది కదా! రాసుకోవటానికి కూడా ఈజీగా ఉంటది. సో అందుకని చెప్పి కొంచెం వాటర్ తీసుకొని చక్కగా మెత్తగా పేస్ట్‌లా చేసేసుకున్నాను. సో ఒక బౌల్ తీసుకొని ఇందులోకి ఏదైనా క్లాత్ తీసుకొని ఒక్కసారి ఇందులో వేసుకుంటున్నా అంటే ఏమన్నా ఎక్స్ట్రా ఒక్కొక్కసారి మనకి మిక్సీ సరిగ్గా లేకపోయినా అక్కడక్కడ జుట్టులో అతుక్కుంటది అన్న ఉద్దేశంతో, బట్ ఫైన్‌గా వేసుకుంటే గనక ఈ ప్రాసెస్ ఏమీ అవసరం లేదండి. సో జుట్టులో ఏమీ అతుక్కోకుండా ఉండటానికి హెల్ప్ అవుతది. సో మనకేంటి అంటే చాలా మందికి డాండ్రఫ్ ప్రాబ్లమ్ ఉంటది. ఆ డాండ్రఫ్ ప్రాబ్లమ్ కూడా చక్కగా క్లియర్ అయిపోతది ఇలా అప్లై చేయటం వల్ల. అండ్ ఇందులోకి నేనేంటి అంటే కాస్టర్ ఆయిల్ తీసుకుంటున్నాను. సో కాస్టర్ ఆయిల్ మనము వాడటం వల్ల యూజ్ ఏంటి అంటే మీరు వాడక ముందు జుట్టు కొంచెం పెరుగుతుందేమో. ఇది రాసుకుంటం వల్ల మనకి 5 రెట్లు స్పీడ్‌గా పెరుగుతదండి జుట్టు. సో అందుకనే మాక్సిమం నా రెమెడీస్‌లో నేను కాస్టర్ ఆయిల్ ఎక్కువగా వాడుతూ ఉంటాను. నేను ఏదైనా ఆయిల్ తయారీ విధానం చెప్పేటప్పుడు కూడా మీకు నేను ఖచ్చితంగా కాస్టర్ ఆయిల్ అనేది కూడా చెప్తాను. సో మనకి వెనకటి రోజుల్లో ఆముదం నూనె చక్కగా వాడేవారండి. ఇప్పుడేంటి అంటే బంక అని అసల నూనె కూడా రాయకుండా జుట్టు ఇంకా అలా ఊడిపోతూ ఉంటుంది. సో అలా కాకుండా ఆయిలింగ్ అనేది మీకు ఇష్టం లేదు అనుకుంటే ఇలా ట్రై చేసేయండి. సో నేను 2 పదార్థాలతోని చాలా సింపుల్‌గా చూపించేయాలనుకున్నాను. సో అందుకని చెప్పి అరటిపండు పాడైపోతుంది అన్నప్పుడు ఈ రెమెడీ ఖచ్చితంగా ట్రై చేయండి. అండ్ ఇంకా మనకు తెలిసిందే కదా! ఇంకా అప్లై చేసుకునే ముందు చక్కగా జుట్టంతా కోంబ్ చేసుకొని చిక్కులు లేకుండా చూసుకొని, ఆయిలీ హెయిర్ అయినా, డ్రై హెయిర్ అయినా పర్లేదు. మీరు హెడ్ బాత్ చేసే ముందు ఖచ్చితంగా ఈ ప్యాక్ అనేది అప్లై చేసుకోండి. సో నేనేంటంటే ముందుగా కుదుళ్ళకి బాగా పట్టే విధంగా అప్లై చేసుకుంటూ ఉంటున్నాను. అండ్ ఇందులోకి డాండ్రఫ్ కూడా తగ్గుతుందని ఎందుకన్నాను అంటే గనక మనకేంటంటే చాలా మాయిశ్చరైజ్‌గా ఉంచుతదండి కాస్టర్ ఆయిల్ కూడా మనం యాడ్ చేసుకొని అప్లై చేసుకుంటున్నాం కాబట్టి. సో ఇందులో ఏంటి అంటే మనకి యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ ప్రాపర్టీస్ ఉండటం వల్ల డాండ్రఫ్‌ని తగ్గిస్తది. సో అలాగే జుట్టు అనేది పెరగటానికి
చాలా బాగా హెల్ప్ అవుతూ ఉంటదనమాట క్యాస్టర్ ఆయిల్. సో, తప్పకుండా ఇలా మీరు ట్రై చేసేయండి. సో, ఓన్లీ స్కాల్ప్ నెత్తి మీద ఉన్న చర్మానికే కాకుండా హెయిర్ అంతా కూడా మీరు అప్లై చేసుకోవచ్చు. హెయిర్ చాలా సిల్కీగా, షైనీగా కూడా మనకి కనిపిస్తూ ఉంటది. సో, హెయిర్ గ్రోత్‌కి ది బెస్ట్ అని చెప్తాను ఇదైతే గనక. ఏంటి అంటే దీంతో పాటు మనం ఎక్కువగా డైట్ అనేది కూడా చాలా ఇంపార్టెంట్. ఓన్లీ అప్లై చేసేసుకుని హెయిర్ కేర్ తీసుకుంటేనే సరిపోదు. సో, మనము ఇంటర్నల్‌గా కూడా ఫుడ్ అనేది తీసుకుంటూ ఉండాలి. సో, నేను మాక్సిమం ఏదన్నా రెమెడీస్ చూపించేటప్పుడే నేను కొన్ని ఫుడ్స్ కూడా మీకు చెప్తూ ఉంటున్నాను. సో, అలాగే ఈరోజు ఈ వీడియోలో కూడా నేను అరటిపండు ఎక్కువ తినొచ్చు. దాంతో పాటు పెరుగు అండ్ ఇంకా మనకి ప్రోటీన్ ఫుడ్ అండి. సో, ప్రోటీన్ ఫుడ్ ఎక్కువ తీసుకోవచ్చు. ఎగ్స్ తినొచ్చు. చికెన్ అయినా తినొచ్చు. సో, దాంతో పాటు మనకి డ్రై ఫ్రూట్స్, నట్స్ ఉంటాయి గదా! ఇవి కూడా ఎక్కువ తినటం వల్ల మనకు అందులో ఎక్కువగా జింక్ సో, ఇలాంటివి ఎక్కువుంటాయనమాట. ఆ న్యూట్రియంట్స్ అనేవి ఏంటంటే, ఈ న్యూట్రియంట్స్ వల్లే మనకి జుట్టు అనేది త్వరగా పెరుగుతది. కాబట్టి ఆ న్యూట్రియంట్స్ ఉన్న ఫుడ్‌నే మనం ఎక్కువ తీసుకుంటూ ఉంటే జుట్టు పెరుగుదలకి హెల్ప్ అవుతుంటది. కాబట్టి అలాంటి కొన్ని ఫుడ్స్ అనేవి నేను ప్రతి వీడియోలోనూ చెప్తున్నాను. సో, ఈ వీడియోలో కూడా ఎక్కువ నట్స్ అనేవి తీసుకోవచ్చు. ఆల్మండ్స్ అలాగే మనకి ఎగ్స్ తీసుకోవచ్చు. పెరుగు కంపల్సరీగా తినండి. సో, ఇలాంటి ఫుడ్స్ తీసుకోవడం వల్ల జుట్టు చక్కగా ఊడకుండా పెరుగుతది. సో, ఎక్స్టర్నల్ కేర్ తీసుకుంటున్నాం. ఇంటర్నల్‌గా కూడా మంచి ఫుడ్ తీసుకుంటూనే మనం చక్కగా అట్‌లీస్ట్ మనం ఒక 9 అవర్స్ అన్న స్లీప్ అనేది కంపల్సరీ అండి. ఎటువంటి స్ట్రెస్ లేకుండా, టెన్షన్స్ లేకుండా చక్కగా యోగా చేసుకుంటూ, ఎక్సర్సైజ్ చేసుకుంటూ ఉంటే ఆ స్ట్రెస్ అనే ఫీల్‌ని మనము దాటొస్తామనమాట. ఆ స్ట్రెస్ అనేది ఎక్కువ ఉంటే గనక జుట్టు అనేది కూడా ఊడిపోతది. కాబట్టి ఇలాంటి టిప్స్ అనేవి ఫాలో అవుతూ ఉండండి. అండ్ మీరు అప్లై చేసుకున్నాక ఒక 30 మినిట్స్ తర్వాత నార్మల్ మీరు ఎప్పుడు వాడే షాంపూనే వాడేసుకొని చక్కగా హెడ్ బాత్ చేసేసుకోవచ్చు. సో, ఇలా మీరు వీక్లీ 2 టైమ్స్ అనేది అప్లై చేసుకుంటే మనకి జుట్టు పెరుగుదలకి, అలాగే హెయిర్ కూడా చూడటానికి చాలా బావుంటది. చాలా సిల్కీగా, షైనీగా ఉంటది. సో, చూసారు కదండీ! హెయిర్ రెమెడీ అయితే గనుక సూపర్‌గా ఉంటది. హెయిర్ గ్రోత్ రెమెడీ చాలా బావుంది. అండ్ నేను ఆల్రెడీ అప్లై చేసి హెడ్ బాత్ కూడా చేశాను. చాలా అంటే చాలా సిల్కీగా అండ్ షైనీగా కూడా ఉంది. అండ్ హెయిర్ గ్రోత్ కూడా చాలా బాగుంటుంది. ఇది పాతకాలం చిట్కా అయినప్పటికీ సో మనకి ఈ యొక్క యూజ్ చేసిన ఈ యొక్క 2 మందార పువ్వు ఇంకా మెంతులు సో చాలా బాగా హెల్ప్ అవుతాయి హెయిర్కి అయితే కనుక. మీరు చాలా ప్రాపర్టీస్ అందులో ఉన్నాయన్నీ కూడా తెలుసుకునే ఉంటారు కదా. సో అప్లై చేసిన తర్వాత హెయిర్ అయితే ఇలా ఉంది. సో చాలా బాగుంది, చాలా షైనీగా ఉంది. సో మీరు కూడా ట్రై చేయండి, చాలా బాగుంటుంది. అండ్ హెయిర్ గ్రోత్ కూడా ఇది చాలా బెస్ట్ టిప్ అని చెప్పొచ్చు, చాలా పవర్ఫుల్ రెమెడీ కూడా. సో మీకు కూడా బాగా హెల్ప్ అయితే కనుక తప్పకుండా లైక్ చేయండి. సో మరిన్ని ఇలాంటి హెయిర్ కేర్ వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మీ శ్రీవిద్య.